이번에 혀가도 바꾸고 나서는 네. 코 고는 소리가 많이 줄어든 것 같습니다. 네. 이제 오늘 그 전에 그 플렉시블하게 했다가 이제 견고하게 이제 바꾸면 이제 그런 소리로 아예 없어질 거예요. 예, 한번 써보고. 네. 그러니까 그 겁을 내는 분들에게 한 말씀을 하신다면. 아유, 겁내지 마시고 어. 사람이 진짜 푹 자고 나야 피곤한 그 맛도 있는데 푹 못 자고 나면요 굉장히 건강에 안 좋거든요. 그래서 뭐 하루 종일 머리도 띵하고 다른 일을 못 하거든요. 그래서 뭐 좀 겁을 내시더라도 한번 사용해 보시고 도전을 해보세요. 예, 그렇죠. 한번 사용해 보시고 나중에 뭐 통 안 되면 안 맞으면 그때 뭐 바꿀 수도 있는 거니까. 그렇죠. 한번 일단은 뭐 사용해 보시고 평가하셔야지 사용해 보지도 않고 뭐 이렇게 조금 얘기하면 안 되지 않습니까? 한번 꼭 사용해 보시라. 턱가드 말고 혀가드로 사용해 보시라. 그렇게 말씀드리고 싶습니다. 이분 같은 경우는 단단하게 고정됐을 때 훨씬 착용감이 좋았다. 그런 말씀을 하시고 이제 당연히 효과도 더 좋았겠죠. 그래서 기존의 구강장치만으로는 효과가 부족하다. 그런 경우는 보통 뭐냐면 혀가 크신 분들이거든요. 혀가 크고 두껍고 뒤로 많이 빠져 있는 사람들은 혀를 직접적으로 혀를 이렇게 잡아줘야만 제대로 효과를 볼 수 있더라 하는 겁니다. 그러면 기존에 이런 구강장치를 썼던 분들은 그럼 어떻게 하냐? 별도로 이렇게 혀가드를 따로 만드는 경우도 있고 기존 장치에 이렇게 부착해가지고 쓰는 경우도 있습니다. 그래서 지금 보면 이제 많은 분들이 이제 쓰시면서 피드백을 주시는데 이게 5세대란 말이죠. 5세대는 개념이 뭐냐? 아래턱이 뒤로 떨어지지 않게 잡아주고 혀가 뒤로 떨어지지 않게 잡아주고 즉 현재 상태를 유지해 주는 게 목적입니다. 그러면 지금처럼 뒤쪽 기도 공간이 평소와 같이 유지된다는 것. 그 다음에 이게 턱을 잡는 게 좀 부담스러운 사람들이 있습니다. 치아가 좀 약하신 분들이나 턱관절에 좀 불편감 있는 사람들은 어쩔 수 없이 이 혀만 잡아요. 위에다 장치를 착용하고 혀를 직접적으로 잡아서 혀가 뒤로 떨어지지 않게 잡아주는 것만으로도 효과는 한 7, 80%는 보더라 하는 거고요. 혀 잡는 게 좀 부담스럽다. 그리고 혀가 큰 이유는 아닌데 턱이 자꾸 떨어지는 사람들 있죠. 턱이 작거나 뒤로 이렇게 떨어져 있는 사람들이 있습니다. 이게 누울 때 턱이 이렇게 떨어지는 사람들이 있거든요. 그런 분들은 바로 턱만 잡아도 상당한 효과를 봅니다. 기도가 막히지 않게 하는 게 목적이잖아요. 자는 동안에 기도가 충분하게 열려 있어서 호흡을 제대로 하는 게 목적이죠. 그래서 이런 방법으로 충분히 가능하다. 그러면 수술 안 해도 되고요. 그냥 굳이 안 써도 충분하게 원하는 만큼의 효과를 보실 수가 있을 겁니다.